ప్రభునందు ప్రియులారా, మన ప్రభు అయిన యేసుక్రీస్తు నామమున మీ అందరికీ వందనములు తెలియజేస్తున్నాను. మన తండ్రి అయిన దేవుని, ఆయన కుమారుడైన యేసుక్రీస్తు వారి సేవా పరిచర్యలో దీన మనసు కలిగి నమ్మకమైన పరిచారకుడిగా ఉండుటకు దేవుని పిలుపుని బట్టి ఆయన సేవలో నడిపించిన రీతిని నా ప్రియులైన మీ అందరితో పంచుకోవాలని ఆశిస్తున్నాను. మా తండ్రి గారైన కండవెల్లి జాకబాయి గారు సత్యవాడ గ్రామంకు చెందిన సుందరమ్మ గారిని 1954 సంవత్సరంలో మే 6వ తారీఖున వివాహం చేసుకోవడం జరిగింది. 1956 సంవత్సరంలో పెద్దపూడి గ్రామంలో దేవుని పిలుపు మేరకు సేవను ప్రారంభించారు. 1960 సంవత్సరంలో పెద్దపూడి గ్రామం నుండి అంగర గ్రామంలో సేవను జరిగిస్తూ ఉండగా మా తండ్రి గారి ఆత్మీయ తండ్రి అయిన కేజీ పాల్ గారు సేవలో ఎంతగానో ప్రోత్సహించి బలపరుస్తూ వచ్చారు. మా తల్లిదండ్రులకి వివాహం అయ్యి చాలా సంవత్సరములు గడిచినా సంతానము కలగలేదు. మా అమ్మగారు ఉపవాసం ఉండి సంతానం కొరకు ప్రార్థన చేస్తుండగా దేవుడు ఒక దర్శనము దయచేశారు. ఆ దర్శనం ఏమనగా, కుమార్తె జన్మిస్తే నీవు బ్రతుకుదువు, కుమారుడు జన్మిస్తే నీవు చనిపోదువు అని దేవుడు మాట్లాడగా, అమ్మగారు, నేను చనిపోయినా పర్వాలేదు, నాకు కుమారుడిని అనుగ్రహించు, ఆ కుమారుడు నీ సేవను జరిగించాలి అని దేవునిని వేడుకొనెను. మా అమ్మగారు దర్శనం పొందిన రీతిగానే 1974 సంవత్సరంలో, అంటే వీరికి వివాహం జరిగి 20 సంవత్సరములకు 1974 ఏప్రిల్ 15వ తారీఖున ఒక కుమారుడు జన్మించాడు. ఆ కుమారునికి అనగా నాకు కండవల్లి జయబాబు అనే నామకరణం చేయడం జరిగింది. నాకు 10 సంవత్సరాలు వచ్చిన తర్వాత మా అమ్మగారు పరలోక రాజ్యం చేరారు. అప్పటి నుండి మా తండ్రి గారు నన్ను పెంచుతూ వచ్చారు. నా 18వ ఏట జనవరి 27వ తారీఖున 1991 సంవత్సరంలో మారు మనసు పొంది, అదే సంవత్సరంలో మార్చి 3వ తారీఖున పరిశుద్ధాత్మ పొందుకుని, సెప్టెంబర్ 16వ తారీఖున 1992 సంవత్సరంలో ద్రాక్షారామంలో పరిచర్య చేస్తున్న దైవజనులు దానియేల్ గారిచే ప్రభును సొంత రక్షకునిగా అంగీకరించాను. నా 19వ ఏట డెహ్రాడూన్ బైబిల్ కాలేజ్కు ట్రైనింగ్ నిమిత్తము వెళ్ళుటకు ప్రభు కృప చూపించారు. ఇరవై 21వ సంవత్సరంలో ట్రైనింగ్ పూర్తి చేసుకుని స్వగ్రామంకు తిరిగి రావడం జరిగింది. తిరిగి వచ్చిన తర్వాత నా తండ్రి గారైన జాకబ్ గారు చేయుచున్న సేవా పరిచర్యలో సహకారిగా ఉంటూ సేవను కొనసాగించాము. నేను నా తండ్రి సేవను కొనసాగిస్తూ ఉండగా ఎందరో సేవకులు పరిచయమైనారు. అందులో ఒకరైన ఆచార్య ఆర్ఆర్కే మూర్తి అయ్య గారు నా ఆత్మీయ తండ్రిగా అనేక ఆత్మీయ విషయాలు నేర్పిస్తూ సేవా పరిచర్యలో మున్ముందుకు నడిపించారు. ఆచార్య ఆర్ఆర్కే మూర్తి అయ్య గారు దేవుని ప్రేరణ ద్వారా సంఘానికి రేమా పెంతుకోస్తు అని నామకరణం చేయడం జరిగింది. ఈ విధంగా ఉండగా 1999 సంవత్సరంలో డిసెంబర్ 9వ తేదీన దైవ చిత్తానుసారంగా దేవుడు నాకు సాటి అయిన సహాయముగా ఉండుటకు దైవ సేవకురాలు కె జోష్నారాణిని అనుగ్రహించి మా వివాహము జరుగుటకు దేవుడు కృప చూపించారు. దైవ సేవకురాలు సేవలో సహకారిగా, పరిచర్యలో ఆసక్తితో, విశ్వాసముతో, ఆత్మల భారముతో, కన్నీటి ప్రార్థనతో దేవుని సన్నిధిలో ఆనందిస్తూ ఆయన పరిచర్యలో కొనసాగుతూ ఉండగా మా ఇరువురిని ప్రేమించి 2000 సంవత్సరంలో గర్భఫలమును బహుమతిగా అనుగ్రహించారు. ఒక చక్కని కుమారుని ప్రభు దయచేశారు. దేవుని దర్శనం ప్రకారము అతనికి జాకబ్ జాయ్ అని నామకరణం చేయడం జరిగింది. దేవుడు మా ఇరువురిని ప్రేమించి 2002వ సంవత్సరంలో మరి ఒక కుమారుని దయచేశారు. దేవుని దర్శన ప్రకారము అతనికి సుందర్ జేసన్ అని నామకరణం చేయడం జరిగింది. నాకు జన్మించిన 2 కుమారుల ద్వారా
బలమైన ఘనమైన దేవుని సేవను జరిగించుటకు ప్రభు కృప చూపించారు. ప్రతి సంవత్సరం ఉపవాస కూడికల ద్వారా మరియు జనవరి 1వ తేదీన అనేక మంది ప్రజలు స్వచ్ఛందంగా వచ్చి తండ్రి, కుమార, పరిశుద్ధాత్మ నామంలో బాప్తిసం పొంది సంఘముగా దీవించబడ్డారు. ఈ విధంగా సేవలో కొనసాగుచుండగా మా తండ్రి గారైన జాకోబు అయ్యగారు మే 19, 2009 సంవత్సరంలో దేవుని పిలుపు మేరకు దేవుని రాజ్యం చేరడం జరిగింది. రేమా పెంతెకోస్తు సంఘ సహవాసం ద్వారా అంగర గ్రామంలో పరిసర ప్రాంతాలలో 2003 సంవత్సరం నుండి రేమా పెంతెకోస్తు క్రైస్తవ మహాసభలు మరియు ప్రార్థన కూడికలు జరిగించుటకు ప్రభు హస్తం తోడుగా ఉంచి ఎన్నో ఆశ్చర్యక్రియలు, అద్భుత కార్యాలు జరిగించారు. అందును బట్టి దేవునికి మహిమ కలుగునుగాక. ఆమెన్. దైవజనులు కండవల్లి జయబాబు గారు ఆత్మీయంగా ఎన్నో కుటుంబాలను నడిపించటం, వారిని ఆయన రాకడ కొరకు సిద్ధపరచడమే కాకుండా దేవుని ప్రేమను బట్టి అనేక మందిని ఆదరించిరి. వారిలో విధవరాండ్రు, పేద పిల్లలు, అనాథలు, కష్టాలలో ఉన్న ఎన్నో కుటుంబాలు ఆదరించబడ్డారు. వ్యాధిగ్రస్తులను పరామర్శించుట ద్వారా బాధలలో ఉన్న వారిని ఓదార్చారు. ఎవరిని ఆకలితో పంపించేవారు కాదు, ఎందరినో నూతన వస్త్రాలతో సత్కరించారు. మత్తయి సువార్త 25వ అధ్యాయము 35, 36 వచనాల ప్రకారము దైవజనులు కె జయబాబు గారు ఎందరికో ఒక మంచి మాదిరికరమైన జీవితమును చూపించిన సేవకులు. ఎందరో యవనస్తులను ప్రభు పరిచర్యలో ప్రేమగా ప్రయాసపడుటకు నేర్పించిన ఒక మంచి ఆత్మీయ నాయకుడు. మరియు ఎందరో సేవకులకు, సువార్థికులకు ఆత్మీయంగాను ఆర్థికంగా ఆలంబనగా నిలిచి ప్రోత్సహించిన మంచి దైవజనులు జయబాబు గారు. సంఘములో ప్రతి కుటుంబముతో కేవలం ఆత్మీయ నాయకుడిగా మాత్రమే కాకుండా వ్యక్తిగతంగా ప్రతి ఒక్కరికి వారంలో 7 రోజులు, రోజులో 24 గంటలు అందుబాటులో ఉంటూ వారి సమస్యలలో, ప్రతి అవసరములలో ఆత్మీయునిగా ఆదుకొని అవసరమును బట్టి ఆర్థికంగా కూడా ఎందరినో బలపరిచినటువంటి గొప్ప దైవజనులు. మా దైవజనులు కె జయబాబు గారు ఒక వ్యక్తిగా, ఒక కొడుకుగా, ఒక అన్నగా, ఒక తమ్మునిగా, ఒక తండ్రిగా సంఘంలో ఉన్న అన్ని కుటుంబాలతోనూ అనుబంధం కలిగి ఉన్నారు. అలాగే ప్రతి వ్యక్తిని దేవునికి సమీపస్తులుగా చేటులో దివారాత్రులు ప్రయాసపడ్డారు. ప్రతి వ్యక్తిని సొంత పేరుతో గుర్తుపెట్టుకోవడమే కాకుండా వారి బంధువులను ఎంతో ఆప్యాయంగా పలకరించటం, వారి మంచి చెడులను అడిగి తెలుసుకోవటం, వారి రక్షణ కొరకు భారము కలిగి ప్రార్థించటం మన దైవజనుని యొక్క ఉన్నతమైన వ్యక్తిత్వానికి చక్కటి నిదర్శనం. దైవ సేవకులు కె జయబాబు గారు
తన తుది శ్వాస వరకు దేశ విదేశాలలో ఆరోగ్యకరమైన బోధలు, చక్కటి మధురమైన గీతాలు అద్భుతంగా ఆలాపించేవారు. అనేక మందికి వివాహాలు జరిగించిరి. అలాగే దుర్బోధ ఏదియు కూడా సంఘములోనికి రాకుండా ఎంతో మెలకువ కలిగి ప్రార్థన ప్రయాసతో పాటుపడిరి. 1 తిమోతి 4:12 ఆ ప్రకారము సంఘమునకు, తన కుటుంబమునకు, బంధువులకు, రక్త సంబంధులకు మరియు ఆయనను ఎరిగిన ప్రతి వారికి ఎంతో గొప్ప ప్రేమను పంచే వ్యక్తిగా, ప్రియమైన వాణిగా జీవించి తుది శ్వాస వరకు మంచి పోరాటము పోరాడిన యోధుడు మా కండవల్లి జయబాబు గారు. చివరగా, ప్రియమైన రేమా పెంతెకోస్తు కుటుంబమా, నా సహోదరులారా, ఈ 26 ఏళ్ల సేవా జీవితంలో మీ అందరినీ దేవుని తట్టు తిప్పడానికి, దేవునిలో శ్రేష్ఠులుగా, ఆయనకు ఇష్టలైన బిడ్డలుగా మీరు జీవించడానికి, మీరందరూ ఆత్మీయంగా ఎదగడానికి దేవుడు నన్ను ఏర్పరచుకున్న రీతిని బట్టి, ఆయన పరిచర్యలో నమ్మకంగా వాడుకున్నటకు నా ఎడల ఆయన చూపిన కృపను బట్టి దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాను. ప్రియమైన సంగమా, యేసు ప్రభు వారిని నేను ఎలా అయితే మాదిరిగా తీసుకుని జీవించానో, మీరు కూడా అదే మాదిరిని తీసుకుని అంతము వరకు దేవుని కొరకు జీవిస్తూ మంచి పోరాటము పోరాడుతూ మీ కుటుంబములను, మీ బిడ్డలను దేవుని బోధలో పెంచుతూ మన ప్రభువును ప్రధాన దూత శబ్దముతోనూ దేవుని బూరతోనూ ఎదుర్కొని వరకు నమ్మకంగా, విశ్వాసముగా దేవుని సువార్తను ప్రకటిస్తూ దివారాత్రులు దేవుని వాక్యమును ధ్యానిస్తూ ఆయన సన్నిధిలోని సంపూర్ణమైన సంతోషమును పొందుకుంటూ నా సేవ యొక్క ఈ ప్రయాసమును వ్యర్థం చేయకుండా మీ తుది శ్వాస వరకు దేవునిలో నమ్మకముగా, విశ్వాసంలో జీవించాలని, దేవుని యొక్క రాజ్యము కొరకు మీ వంతు మీరు ఆత్మను సంపాదించి దేవునికి ఇష్టలైన బిడ్డలుగా ఉండాలని ఆశిస్తూ, ఈ యొక్క సేవా పరిచర్లో నాతో సహకరించిన నా యొక్క సహోదరులందరికీ నా హృదయపూర్వక వందనాలు చెల్లిస్తూ, మిమ్మల్ని ఎంతగానో ప్రేమించిన మీ ఆత్మీయ తండ్రి బిషప్ రెవరెండ్ డాక్టర్ కె జయబాబు. క్రీస్తు స్వరూప్యం మనలోకి రావాలి. అందుకే అపోస్తలుడైన పౌలు అన్నాడు, క్రీస్తు స్వరూప్యము మీలో రావాలని నేను రోజు ప్రసవేదన పడుతున్నాను అంటున్నాడు. అవును, క్రీస్తు స్వరూప్యం మనలోకి రావాలి, ఆయన మాటలు మనలోకి రావాలి. పరలోక పరిశుద్ధ పట్టణము మనం స్వతంత్రించుకోవాలి. అంధకార చెరసాలలో బంధకాల ఇరుకులో పౌలు శీలలు ప్రార్థించిరి, కీర్తనలు పాడిరి. పౌలు శీలలు ప్రార్థించిరి, కీర్తనలు పాడిరి. భూమియే కంపించెను, చెరసాల దిరెను, వారి సంకెళ్ళు ఊడిపోయెను, విడుదల దొరికెను.
అంధకార చెరసాలలో బంధకాల ఇరుకులో ప్రార్థన చేసెదము దేవుని సముఖములో ఈ శోధన సమయములో విరిగిన హృదయముతో ఈ లోక రక్షణకై జనముల స్వస్థతకై యేసుని వేడెదము శోకము తొలగించుమని అంధకార చెరసాలలో బంధకాల ఇరుకులో శీలలు ప్రార్థించిరి కీర్తనలు పాడిరి శీలలు ప్రార్థించిరి కీర్తనలు పాడిరి భూమియే కంపించెను